안녕. 오늘은 에어컨 가스 충전 전에 꼭 알아둬야 할 것들을 싹 다 알려줄게. 에어컨 가스 충전 도대체 뭘 알아봐야 하는지 같이 한번 볼까? 제일 궁금한 건 이거 아니겠어? 충전 비용은 얼마일까? 냉매 종류에 따라서 가격이 다르거든. 그럼 충전할 때 뭐가 필요한지 구성품은 뭔지 알아야겠지? 가스랑 오일은 기본이고 혹시 새는 곳은 없는지 꼼꼼하게 점검해야 돼. 자, 오늘 알려준 정보들 잘 기억해서 올여름 시원하게 보내자. 궁금한 점 있으면 언제든지 물어봐.